ดีครับพี่น้อง พบพ้อกับบ่าวสันคือเก่าพี่น้องมื้อนี้ นี่พี่น้องผลงาน เมียเป็นคนเพาะพี่น้อง เห็ดปวกแดงพี่น้อง มาเก็บขี้เก่าเขาพี่น้อง ขี้เก่าเขาก็ยังเหลืออยู่ เดี๋ยวบ่าวสันสิขุดเลยพี่น้อง เดี๋ยวไปขี้เก่าเขานะพี่น้องเอ้ย ประมาณที่เขาเนี่ย โอ้ย บ่าวสันยังบ่พ้อเลยพี่น้อง เห็นไหม อันนี้ก็ยังค่อยเหยียบไปพี่น้อง จนบ่เฒ่าแล้วพี่น้อง เดี๋ยวเขาก็บ่เห็น เขาก็บ่เห็น เฒ่าแฮงแล้วพี่น้องเอ้ย บ่เห็น โอเคพี่น้อง ตกเปลือก เอา เงียบๆ มันพี่น้อง ปนหนึ่งพี่น้อง เขาก็จะถ่ายไล่ตัว คลิปที่สองพี่น้อง เมียพ้อคือเก่าพี่น้อง บ่เห็นพ้อเห็ดจักดอกเลยมื้อ เห็ดดอกใหญ่ๆ พี่น้อง บ่าวสันยังบ่ทันพ้ออยู่พี่น้อง พี่น้องเบิ่ง พุ้นน่ะ ขายาวพี่น้อง สุดยอด นี่ตาดีคักพี่น้อง มีแต่ดอกขายาวๆ งามๆ พี่น้องเอ้ย เดี๋ยวใส่กระตา อย่าฟ้าว เดี๋ยวถ่ายก่อน อย่าฟ้าว อัน ให้เอฟซีเบิ่งก่อนเด้อ เพราะว่าบางทีมันบ่ได้ง่ายเด้ ได้ง่ายๆ เด้อ เห็ดปวกนี่ บอกให้ยากเด้ มันมุดอยู่ในดินเนาะ มันยังบ่ทันขึ้นมา โอ้ย เฮาก็ใช้สายตาอันน้อยนิดของเราเบิ่ง แล้วเบิ่งอีก เบิ่งแล้วซอมอีก บ่าวสันเขาก็อยากได้เห็ดเนาะ เพิ่นก็ซอมเบิ่งแล้วเบิ่งอีก เบิ่งแล้วเบิ่งอีก ราคายาวๆ พี่น้องเอ้ย ดูดิ จิล่ะ มีแต่อันขายาวๆ แต่กล้วยมันก็ตาดีครับผม ดูดิ เออ เนาะ เอาไปส่ำนี้ก่อนพี่น้อง เดี๋ยวเราจั่งสิไปตัดต่อเพิ่มเติม นี่มันได้สาวกล้วยเพิ่นเห็นนะพี่น้องเอ้ย บ่ห่างกันนี่พี่น้องออก ต่อพี่น้อง ต่อ EP 3 EP 4 แล้วพี่น้อง เฮาบ่ทันได้ไปไสอยู่ เฮาอยู่ในดงเห็ดปวกอยู่พี่น้อง นี่ ในทางนี่สองดอก ทางคนนำแล้วก็ทางพี่นำพี่น้อง หลายอยู่ สิเฝ้าจับเอาพี่น้อง นี่ ทางพี่กำลังขึ้นอยู่นี่ เต็มเลย บ่อึด ปลาหม่องนี้ถือว่าคุ้มอยู่พี่น้อง เขามาถืกปลากันพี่น้อง เอา ไปมาเส้นสิเก็บเลย ขายาวอยู่พี่น้อง ม่วน ตัดไปเนาะ โอ้โห ดอกอ้วนๆ สาวก้อยเพิ่นเห็นพี่น้อง สิตะแก้แค่ไปถูกตรงนี้ ดอกก้อย อ๋อ นี่ก็ดอกขายงามๆ พี่น้อง เนี่ย จอมปลวกก็ดี นี่คือว่าไม่เท่าไหร่ มีอยู่บ่ ก็นั่นน่ะ ข้อยเที่ยวว่าข้อยพ้อเมื่อกี้ นี่ มีกับป้า ได้อยู่พี่น้อง พ่นนี่ได้ห้าหกดอก เจอดอกใหญ่ๆ บ่ได้ไปหาไกลๆ พี่น้อง ออกใกล้ๆ นี่ นี่ เดี๋ยวคลิปต่อไปเลยพี่น้อง เดี๋ยวเราไปหากันต่อพี่น้อง บ่ได้ไปไสดอกพี่น้องมื้อนี้ หาแต่อยู่แถวนี้นะ เห็ดปลวกมันออกพี่น้อง ได้ดอกบ่ใหญ่ดอกพี่น้อง เอาสั้นสิบ่เหลือ โอ้ย อันนี้ของสาวกล้วยเพิ่นพี่น้อง โอ้ สาวกล้วยเพิ่นพ้อพี่น้อง เอาสั้นบ่ได้พ้อดอกพี่น้อง เห็ดสาวกล้วยเพิ่น แต่ดอกยาวๆ เนาะ จอดเลยพี่น้อง สาวกล้วยเพิ่นก็ตาดีดีเหมือนกันเนาะ โอ้ จอดพี่น้อง สาวกล้วยได้เต็มกะตาแถม ตามากแล้วนี่ เอา เดี๋ยวต่อคลิปต่อไปพี่น้อง